ఇదొక వాటర్ బాటిల్. కాకపోతే దీంట్లో ఉన్న స్పెషాలిటీ ఏంటంటే దీంట్లో ఉన్న కప్ అనేది స్మార్ట్ కప్ అన్నమాట. ఫస్ట్ మనం బాటిల్ చూసుకున్నట్లయితే ఈ విధంగా ప్రీమియం బిల్డ్ క్వాలిటీతో అయితే ఉంది. నెక్స్ట్ మీరు కప్ మీద చూసుకున్నట్లయితే మనకు ఒక సెన్సార్ ఉంటుంది. మీరు ఇలా టచ్ చేయగానే ఆ సెన్సార్ మీకు టెంపరేచర్ అనేది చూపిస్తుంది. అండ్ నెక్స్ట్ మనం ఈ వాటర్ బాటిల్ ఓపెన్ చేసినట్లయితే లోపల ఒక ఫిల్టర్ ఇచ్చారు. ఫిల్టర్ అనేది మీకు ఈ విధంగా ఉంటుంది. అండ్ లోపల మనకి మొత్తం స్టీల్ కంపార్ట్మెంట్ ఉంటుంది. సో ఇది మనకి హాట్ వాటర్ అయినా కోల్డ్ వాటర్ అయినా చాలాసేపు హోల్డ్ చేస్తుంది. ముందుగా చూసుకున్నట్లయితే ఇప్పుడు మనకి 30 డిగ్రీ టెంపరేచర్ అనేది చూపిస్తుంది. ఇది నా కరెంట్ రూమ్ టెంపరేచర్. సో ఇది చూడండి, కింద ఐస్ కూడా ఉంది. చాలా కూల్ వాటర్ అయితే నేను తీసుకొచ్చాను. ఇప్పుడు ఈ కూల్ వాటర్ని మనం ఈ బాటిల్ అయితే పోద్దాము. సో మీరు ఇక్కడ టెంపరేచర్ అయితే చూడొచ్చు, మనకి 12కి డ్రాప్ అయిపోయింది. అండ్ ఇదే విధంగా వాటర్ ఎక్కువ కూల్గా ఉండే కొద్దీ మనకి టెంపరేచర్ అనేది చేంజ్ అవుతూ ఉంటుంది. ఈ ప్రొడక్ట్ యొక్క ప్రైస్ వచ్చేసి అమెజాన్లో 250 రూపీస్ వరకు ఉంటుంది. అండ్ అప్పుడప్పుడు ఇది 120 నుంచి 150 రూపీస్కి చేంజ్ అవుతూ ఉంటుంది. ఈ ప్రోడక్ట్ని మీరు కొనుక్కోవాలి అనుకుంటే నా ఇన్స్టాగ్రామ్ బయోలో ఉన్న లింక్లో జాయిన్ అయితే ఆఫర్